집안을 따뜻하고 향기롭게. 벽난로 불꽃 에센셜 오일 디퓨저는 실제 벽난로 같은 LED 불빛으로 공간을 포근하고 감각적으로 꾸며줍니다. 에센셜 오일을 몇 방울 넣으면 섬세한 미스트와 은은한 아로마가 퍼져 집안 가득 힐링 무드를 선사하죠. 자동 가습 기능으로 공기를 촉촉하게 유지하고 저소음 설계로 밤에도 조용히 사용할 수 있습니다. 리빙룸, 침실, 사무실 어디든 인테리어 포인트 완벽. 벽난로 불꽃 디퓨저 하나로 하루의 피로를 풀고 편안한 공간을 만들어 보세요. 궁금하다면 설명란의 링크를 확인하세요.